আমি মিজোরাম গেছলাম, যাওয়ার পরে কয়দিন কাম করছি, 8 দিন কাম করছি, করার পরে 9 দিনর দিন আমি বাড়ারর উপরে কাজ করিয়ার অখান থাকি বাড়ার ভাঙ্গিয়া আমি নিচে ডালাইর উপরে আইয়া 15-20 ফুট উপরে থাকি নিচে পড়িয়া পাওর আটুর অনো এক ভাঙ্গা অইছে আর আমার। আজকে সকাল সকাল আমরার ইখানো আইছইন এক ভাই, দেখো জুয়ান মানুষ, তান বাড়ি অইলো গিয়া দইলচড়াত, অখান থাকি আইছইন সকাল সকাল, তান মাও আইছইন লগে। জুয়ান মানুষ, তাইন মিজোরাম কাজ করতা, অত পাকার মেস্তরি করতা আর কি। আর মেস্তরি করতে গিয়া আর হঠাৎ করি তাইন বাড়ার থাকি পাও স্লিপ করিয়া নিচে পড়ি গেছইন। পড়ার বাদে তাইন দুখ পাইছইন, তান কমরর অউ জাগাটাত দুখ পাইছইন আর কি। দুখ পাইয়া তাইন বাড়িত আইছইন। বাড়িত আওয়ার বাদে কিছু doctor check up করানি অইছে, করানির পরে প্রচুর টেকা পয়সা তারা লাগাইছইন, তারা যা যা সমর্থ আছলো, তারা সারা লাগাই দিছইন। লাগানির পরে দেখা গেছে এখন তান এই জাগাটা অপারেশন করানি লাগে। এই জাগাত বুঝি একটা বল থাকে, অউ বলটা ভাঙ্গি চুরি অই গেছে, বল চেঞ্জ করানি লাগে। তে আজকে তাইন আমরার বরাক কণ্ঠত আইয়া, বরাক কণ্ঠর দ্বারস্থ অইছইন যে আমারে একটু হেল্প করইন, আপনারা দেখিয়া মানষর হেল্প করইন, আর আমি অলা বিপদি, আর আপনারা একটা হেল্প আমারে করইন। আমরা কইলাম তাইন উপরে যাইতা, তে আমরার যে সিঁড়িগুলা আছে, তাইন সিঁড়ি উঠতা পারছইন না, গতিকে তান ভিডিওটা আমরা লামাত বানাইয়ার। আর আপনারা অউ ভাইর মুখ থাকি হুনবা তান কিলা কিতা অইছে, কিতা লাগে। আর দয়া করি আপনারা ভাইরে অলা যেলা সাহায্য কররা আমরারে, 2 টেকা 1 টেকা যেলা সাহায্য কররা, অলা সাহায্য করউক্কা, আপনারার ভালা অইবো। আর জুয়ান মানুষ, গরিব মানুষ, এত পয়সাওয়ালা মানুষ নায়, কাম কাজো গেছলা, গিয়া আইজকে বিপদি অই গেছইন, কিতা করবা? এখন তো তাইন যদি ভালা অইন না, আর ই বল যদি বদলাইন না, না বদলাইলে গিয়া তুমার ভালা অইতা নায়, বরঞ্চ অইন্য সাইড ইফেক্ট দেখাই দিবো। গতিকে তাইন আমরার দ্বারস্থ অইছইন, আপনারা যা পারইন দিয়া হেল্প করইন। আমি মিজোরাম গেছলাম, যাওয়ার পরে কয়দিন কাম করছি, 8 দিন কাম করছি, করার পরে 9 দিনর দিন আমি বাড়ারর উপরে কাজ করিয়ার অখান থাকি বাড়ার ভাঙ্গিয়া আমি নিচে ডালাইর উপরে আইয়া 15-20 ফুট উপরে থাকি নিচে পড়িয়া পাওর আটুর অনো এক ভাঙ্গা অইছে আর আমার বল এগু কমরর অনো জুরি অই গেছে। এখন কো আপনারাইন্তে আমারে মায়া করতা আর আল্লায়ও মায়া করতা আর তুড়াতুড়ি সাহায্য করতা। আমার ইলা ওসিয়ত নাই, যেগুন আছলো, যতদিন আছলো, অতদিন আমি কুলাইয়া গেছি। আর এবলা পারিয়ার না, এবলা কো আমার অগুতা অপারেশন করিয়া বদলাইন লাগে, এবলা কো টেকা লাগে বেজান, আমার ইলা ওসিয়ত নাই, আপনারা সাহায্য দিতা। আপনারা হুনছইন তো ভাইর মাত, আপনারা সারা তুরা তুরা সাহায্য করউক্কা, যেলা কররা 2 টেকা, 1 টেকা, 5 টেকা, 10 টেকা। আর যারা তো ভিডিওটা যাইবো, আপনারা ভিডিওটা শেয়ার করবা। কিতার লাগি আপনারা সাহায্য করইন হিসাবে মানষে দেখরা, দেখি আমরার কাছে আইন যে আপনারা এখন ভিডিও বানাইলে মানষে হেল্প করইন, তুরা আমরারে হেল্প করইন। আর আমরার ভাইরে তো হেল্প করইন, জুয়ান মানুষ, দোয়া করবা আপনারার লাগি, দোয়া করিও সব ভিউয়ার্সর লাগি, বুঝছইন? তাইন বিয়া শাদী করিলিছইন, তান বাইচ্চা একটাও আছে। আর ই পরিবারটা চলতো কিলা? অউ তাইন আমরার দ্বারস্থ অইছইন আইয়া। প্রায় অপারেশনো 70-80 হাজার টেকা লাগে তান, শিলচর গিয়া অপারেশন করতে অইলে। তে আপনারা সারায় ভিডিওটা শেয়ার করবা, আর যে যতখান পারইন সাহায্য করবা আপনারা। আসসালামু আলাইকুম। আসসালামু আলাইকুম।